네, 맞아요. 폰을 바꿨잖아요. 제가 한번 보여드렸잖아요. 박사하다가 뭐지? 뭐지? 누구세요? 뭐지? 저 순간 소름. 오. 저 순간 놀랐습니다. 아니면 제 목소리가 컸나요? 무서워. 이게 뭘까요? 현관이 아니고요. 이상해요. 친게 제가 안방이나 이 방에서 친 게 아니라요. 보스가 있는 귀퉁이에서 쳤단 말이죠. 지금 벌써 도망갔습니다. 와, 무서운데. 순간 뭐지? 순간 그죠? 팡팡팡 쳤단 말이죠. 아니에요. 보스는 떨어질 수가 없어요. 그러니까요. 저 지금 깜짝 놀랐어요. 이 새벽에요? 공소리가요? 벌써 도망갔죠 지금. 네. 저자리가 희한하네. 아니 저 자리가 말이죠. 아파트 구조가 똑같잖아요. 여기가 지금 주방이고 저쪽은 거실이란 말이죠. 그리고 이 뒤에 엘베가 있죠. 문제는 엘베는 이쪽에 있단 말이에요. 이 방 뒤에. 그 저기는 어디냐면요. 진짜 벽이에요 그냥. 뭐지? 그럼요 안 내는 곳이라고요 지금 저 자리는. 치면요 안방이나 이나 시끄러워서 쳤으면 여기나 그럼 제가 이해를 하겠는데 저기 지금 나가면요 그러니까 비상계단 끝에 벽이란 말이에요 지금. 외벽은 아니더라도. 이게 뭐지? 그러니까요. 저 지금 완전 소름 돋았습니다.
문이 아니라니까요. 저 자리는 문이 있는 자리가 아니라 현관문은 이쪽에 있고요. 아파트 구조가 다 똑같잖아요. 현관문은 지금 중간에 있고요. 저기는요. 벽이란 말입니다. 보스 아니라고요. 보스는요. 푹신한 집 전용 의자 있어요. 거기서 자고 있었단 말이에요. 벽이에요. 벽. 우리 아파트에 벽이에요. 그냥. 그래서 제가 치니까 보스가 놀라가지고요. 침대로 도망갔습니다. 시끄러우면 차라리 여기나 여기를 치면 제가 이해를 하겠는데 왜 저기를 친 거지? 시끄럽다고 약간 소음이요? 시끄럽다고 저쪽 끝에서 칠 리는 없잖아요. 시끄러우면 여길 쳐야지. 다 똑같잖아요. 여기 거실인데 저쪽 벽 끝에서 것도 에어컨 뒤에서 소리가 났다는 거죠. 보지요. 바라지도 않습니다. 저 큰 눈을 보면 제가 보호해줘야 될 것 같습니다. 그죠? 불가능하다니까요. 친거라니까요. 뭔가 저도 깜짝 놀랐어요 지금. 야 이건 방송 중에 미쳤네 미쳤어. 아무리 배짱이 줘도 저건 아닌 것 같은데. 사선으로요. 저쪽 끝에 벽에서 났어요. 꺼지라고요. 제가 지금 반성을 하고 있습니다. 제가 좀 신앙심이 그동안 부족했나 봐요. 다시 열심히 교회 가야 되겠습니다. 칠 수 있는 벽이 아닙니다. 나가면 비상계단 맨 끝이에요. 그러게 말이에요. 이 새벽에 지금 경비 CCTV가 엘리베이터만 되어 있고 계단 쪽은 안 되는 걸로 알고 있는데, 아니면 제가 지금 잠깐 그 생각도 하고 있습니다. 가끔 취하신 분들이 개념을 상실하고 20자주 구별을 못하고 지금 벽을 보자고 있나. 네, 밖은 계단입니다. 그 전에 비상계단이 있는데요. 예, 그 소리가 나는 데는 벽이에요. 벽. 그냥 비상계단이 있는데요. 아 이상하네. 갑자기 시원해졌습니다. 저. 요새 제가 좀 약간 이상한 일을 좀 많이 겪고 있잖아요. 누가 보면 주작이라는데, 제가 사실은 저 UFO 본 영상이 올라간 지가 지금 한 달이 안 되지 않았나요? 한 달 됐나요? 왜 이러는 걸까요 도대체 저한테. 저 깜짝 놀랐습니다. 깜짝 이 시간에. 와. 그런 거로 일단 자연이 저를 부르는지라 일단 자연의 부름에 좀 순응을 하고 오겠습니다. 와 이상한데 여기 저기 들어오면 안 되는데 왜 이러지?
저도 무서워서 별 수 없이 막 거실문을 켰습니다. 저도 별 수가 없네요. 정작 이렇게 당하고 나니까. 이게 뭔 일이지? 사람이 치는 소리 아니에요, 저거. 칠 수가 없어요. 왜냐면 높이가 다르거든요. 저 지금 완전 당황했습니다. 왜냐면요. 저희 집 구조가요, 아파트인데요. 나가면요. 저건 끝에서는 그 현관문을 나가면요. 그다음에 계단이에요. 내려가게 돼요. 그러니까 저 위치가 되려면 키가요. 사람의 키가 아니에요. 아, 황당하다, 황당해. 계단을 내려가서 저 높이에서 에어컨 뒤까지 치려면요. 사람의 키가 아닙니다. 네, 저도 알아요. 저도 쫙 썼습니다, 지금. 와. 파이프가 지나가질 않죠. 그리고 전 에어컨 안 켰어요. 뭐가 이렇게 터질 수도 없어요. 저 에어컨 안 켰습니다. 그리고 에어컨 뒤에서 나왔거든요. 야, 완전 당황했습니다, 저 지금. 다 같이 드셨잖아요. 아니라니까요. 보스가 지금 무서워가지고요. 침대로 튀었어요. 현관 아니에요. 현관은 바로 옆에 붙었어요. 그러니까 뭐로 아주 제대로 쳤는데요. 네, 현관 아니에요. 현관 가서 내려가서 그 다음에 저 높이로 치려면요. 키가 제 2배 이상은 돼야 됩니다. 일단 현관 문부터 좀 그리고 정문도 좀 잠궈야 되겠습니다. 일단 좀 잠그고 오겠습니다. 무서워서 안 되겠는데요. 무슨 일이지 도대체? 저 문담으로 갔어요. 네, 윤나님 오셨네요. 저희 지금 남양 특집입니다. 제가 요새 좀 못 겪을 걸 좀 많이 겪고 있습니다. 새우는 기린이가요. 넘어간다고 생각을 해도 한 번밖에는 못 칠 텐데. 병풍이 예쁘죠. 대박이 날려나. 아니, 이게 무슨 일이지? 유나 지금께 얘기 좀 해드리세요. 저 지금
네, 이현님 지금 침대에 있고요. 보수도 지금 침대로 피신했고요. 기도를 좀 드리고 자야 될 것 같습니다. 제가 잘 때. 와, 병풍이요? 처음 꺼냈어요. 왜 이러십니까? 병풍지 확인하고 오겠습니다. 그러면. 병풍지 가볼까요? 그러면? 아주 만약에 무슨 일이 생기면 이 방송 제가 못 찍으니까. 네, 맞아요. 해치는 건 아닌 것 같아요. 알리는 것 같아요. 평평지에 가야겠습니다. 유나님께 설명 좀 해드리세요. 우리 평평지 제가 보겠습니다. 저 용감하잖아요. 걱정하지 마. 평풍지는 생각만큼 안전합니다. 아무것도 없었습니다. 들어올 수가 없죠. 술방입니다. 술방. 술방인데 지금 남양 특집이 됐습니다. 지금 들어오신 분들에게 먼저 여기 계셨던 분이 설명을 좀 해드릴까요? 종교랑 상관없이 있죠. 저도 있습니다. 나쁜 기운은 아닌데 나한테 왜 그랬을까? 다 같이 기도해야 될 분위기입니다. 근데 나쁜 기운은 아니에요. 알리려는 거예요. 일부러 그런 거예요. 한 번일 땐 제가 무시했거든요. 한 번일 땐 제가 일부러 무시를 했는데 무시하니까는 또 치네. 처음이에요. 처음 겪었어요. 저 지금. 제가 이 집에서 10년을 지금 넘게 살았습니다. 술방이에요. 술방. 술방인데요. 지금 중간에 사고 났어요. 사람 아니에요. 불가능해요. 저 자리는 내가 현관 같으면 그냥 술 취한 사람이 쳤겠다 싶겠는데 저 자리는 사람이 칠 수 있는 자리가 아니에요. 그러니까 제가 갑자기 연예인이 됐나 봅니다. 저 UFO도 봤잖아요. 제가 한번 올렸잖아요. UFO 하도 어이가 없어가지고. 저 농락하더라니까요. 사라지지 않고 그 자리에서요. 계속 쇼를 하더라고요. 저 보라고. 저쪽 사선으로요. 거실도에서 탕탕탕 소리가 3번이 크게 났어요. 다 들으셨거든요. 근데요. 저 자리는요. 칠 수 있는 자리가 아니에요. 그렇게 지금 남양 특집 됐어요.